สวัสดีครับพี่น้อง กอเกี่ยวข้าว กข 6 ต้นเตี้ยอีกทุ่งหนึ่งพี่น้อง ทุ่งนี้นี่ได้หลาย ทุ่งนี้งามได้หลาย อันนี้รถไปเกี่ยวก่อน ก็เลยมาได้มาถ่ายให้เบิ่งนะครับเนาะ เบิ่งเม็ดของมันซะก่อนนี่ เม็ดงาม โอ้ย เม็ดงามขนาดเลย เม็ดงามขนาดเลย 1 ไร่ได้ตันปลาย 2 ตันล่ะ ตันเอ็ดตันสองนี่ล่ะ รถก็กำลังเก็บเกี่ยวอยู่ เดี๋ยวพาไปเบิ่งรถเกี่ยวข้าวซะก่อนเนาะครับเนาะ นี่ทุ่งนี่แหละติดบ้าน พุ้นน่ะ เกี่ยว โอ้ย ปีนี้มีแต่น้ำ ดีที่ว่าข้าว กข 6 ต้นเตี้ยมันบ่ล้ม ต้นมันยืนต้นเบิดซุต้นเด้พี่น้อง กข 6 ต้นเตี้ย ยืนต้นเบิด บ่มีล้มจักหม่อง เดี๋ยวพาไปเบิ่งของแท้ พาไปเบิ่งของจริง แปลงนาที่ปลูกเนาะครับเนาะ นี่เกี่ยวเริ่มอยู่ นี่เห็นบ่ บ่มีล้มเลย ตั้งเบิดเด้ แต่ว่าดีที่ว่าต้นมันบ่สูงหั่นล่ะ ถ้าเป็น กข 6 ต้นปัจจุบันเฮานี่มันล้มเบิดเด้ นี่เห็นบ่ ต้นตั้งเบิด บ่มีล้มจักหม่อง บ่มีล้มจักหม่อง ได้ไปสองอุ้มแล้วนี่ ได้ไปสองอุ้มแล้ว ใส่รถคันหนึ่งได้ไปสองอุ้มแล้ว นาไฮ่เดียว นาไฮ่เดียว ได้ไปสองอุ้มแล้ว ข้าวปลูกเด้อพี่น้อง กข 6 ต้นเตี้ย ที่สั่งจองมากะวันจันทร์จะเริ่มส่งเด้อพี่น้องเด้อ วันจันทร์ ผู้ที่สั่งจองข้าวไว้โทรกลับมาหาพ่อใหญ่การแหน่เด้อ เพราะว่าพ่อใหญ่การลงเบอร์บางเทื่อมันอีกสองคนบ่ ลงเบอร์ผิดไป โทรติดต่อ พ่อใหญ่การลองโทรติดต่อแล้วติดต่อบ่ได้บัดนี้ หมายเลขที่ท่านเรียกไม่สามารถใช้บริการได้ ว่าซั่นเพิ่นว่า โทรติดต่อกลับมาหาพ่อใหญ่การแหน่เด้อ ด่วนเลย ด่วนเลย เพราะว่าวันจันทร์พ่อใหญ่การนี่เริ่มส่งแล้วเนาะครับเนาะ แต่ว่าเกี่ยวทุ่งก่อนนี่พ่อใหญ่การเอาไปตาก ตากเรียบร้อยแล้ว ก็เก็บกู้มาไว้เรียบร้อยแล้ว เก็บกู้มาไว้เรียบร้อยแล้ว ก็คือจะเริ่มส่งวันจันทร์นี่แหละ จะได้แพ็คส่งวันจันทร์นี่แหละเนาะครับเนาะ ผู้ที่สั่งจองข้าวไว้ โทรติดต่อพ่อใหญ่การด่วนเด้อ กข 6 ต้นเตี้ยพี่น้อง สายพันธุ์ข้าว กข 6 ต้นเตี้ยเด้อ โทรติดต่อพ่อใหญ่การด่วนเลย อันนี้เก็บเกี่ยวแล้วก็จะไปตากคือเก่า ตากสองแดดเนาะ เพราะว่าข้าวแดด ช่วงนี้แดดมันแห้ง ตากจนมันแห้งสนิท แล้วก็จะไล่เก็บเกี่ยว แล้วก็เอามาเป่ามาคัดเมล็ด แล้วก็ถึงจะบรรจุใส่กระสอบ แล้วก็ส่งให้ FC เนาะครับเนาะ ที่เพิ่นสั่งจองข้าวไว้ พันธุ์ข้าวนะ เหลือบ่หลายพี่น้อง มันจะเบิดแล้วนะครับเนาะ มันจะเบิดแล้ว ในส่วนของพันธุ์ข้าวนะ อันนี้เป็นข้าว อีกแปลงหนึ่งจะเป็นข้าวเจ้า ดกข 15 นะนี่ ล้มเบิด ขนาดข้าวเจ้า ดกข 15 ยังล้มเลยพี่น้อง ล้มเบิดนี่ แต่ว่า กข 6 ต้นเตี้ยบ่มีล้มจักต้น เบิ่งทีละนี่ ล้มแปนแอดแลด แช่น้ำเบิด น้ำแห้งหลายบัดนี้ น้ำแห้งหลาย แปลงนี้เป็น กข 15 เนาะครับเนาะ ข้าว กข 15 มันเกี่ยวบ่ได้ รถเกี่ยวบ่ได้ เพราะว่าน้ำมันหลาย ก็เลยต้องสูบน้ำออกซะก่อน ล้มเบิดอะ รวงข้าวแช่น้ำเบิดเลย พุ้นน่ะ กำลังสูบน้ำ เดี๋ยวพาไปเบิ่งครับ ข้าวมันสุกเหลืองจนขอบเบิดอะ แต่ว่ามันเกี่ยวบ่ได้ น้ำมันหลาย เบิ่งติล่ะ สูบออกบ่ได้ น้ำมันหลาย สูบตั้งแต่เช้าแล้วพี่น้อง แต่เมื่อวานน่ะ บ่แม่นตั้งแต่เช้า ตั้งแต่เมื่อวานน่ะ ตั้งเครื่องตั้งแต่เมื่อวานตอนแลง เบิดมื้อ เพราะว่ามื้อนี้อีกมื้อนี้ แต่ปลาก็หลายเด้นี่ ปลายังมีหลายอยู่นี่ นี่คือล่ะ ปลาเป็นฝูงเป็นฝูงเลยอะ ปลาหลายๆ เราบ่ได้เกี่ยวดอกมื้อนี้นี่ ข้าวเจ้าดอนี่บ่ได้เกี่ยวดอก จะไล่เกี่ยวข้าวเหนียวให้มันแล้วๆ ซะก่อนเนาะครับเนาะ พอสูบน้ำให้มันบกให้มันแห้งซะก่อน อีก 2 มื้อแล้วค่อยมาเกี่ยวข้าวเจ้าดอ เกี่ยวแล้วพอดี ข้าวเหนียว กข.6 ต้นเตี้ย เกี่ยวแล้วพอดี โอ้ ได้หลายเติบเด้พี่น้อง เอาไปใส่อันนี้กินเด้อ ใส่ข้าวกินได้อยู่ ข้าวเหนียวมันเหนียวนุ่มอยู่ เดี๋ยวพ่อใหญ่การจะถ่ายให้เบิ่ง ไปตากมาแล้วก็ นี่ตรงไปตาก สองคันแล้วเด้เนี่ย ไปตากมาเรียบร้อยก็จะสี จะหุงกิน จะสีข้าวแล้วก็เบิ่งเม็ดข้าวเนาะครับเนาะ เบิ่งเม็ดข้าวแล้วก็จะสีกินพร้อม ว่าข้าวมันเหนียวนุ่มบ่ มันแซ่บบ่เนี่ยนะ ว่าเป็นจั่งใดเนาะครับเนาะ ความเหนียว ความนุ่ม ความแซ่บของมัน เหมือน กข.6 เฮาบ่ เดี๋ยวจะให้เบิ่งเม็ดข้าวว่าเป็นจั่งใด เม็ดข้าวสีแล้วมันขาวบ่ มันสั้นมันยาว หรือว่ามันงามบ่เนี่ยนะ เอาให้มันเบิ่งกันคักๆ พี่น้อง เบิ่งกันคักๆ เนาะครับเนาะ มันจะได้ฮู้ว่าข้าว กข.6 ต้นเตี้ยมันกินแล้วเป็นจั่งใด มันแข็งบ่ หรือว่ามันดำบ่ หรือว่าจั่งใดเนี่ยนะ ฝากถึง FC เด้อพี่น้องเด้อ FC ย้ำ พ่อใหญ่การย้ำเด้อ ที่สั่งจองพันธุ์ข้าวไว้ โทรกลับมาหาพ่อใหญ่การด่วนเด้อ พ่อใหญ่การโทรติดต่อแล้วมันติดต่อบ่ได้ มันติดต่อบ่ได้แล้วครับ ผู้ที่ติดต่อได้ พ่อใหญ่การจะส่งนั่นก่อนแน่ เบิ่งเม็ดข้าวมัน โอ้ โคตรงามเลย ข้าวไว้ โอนมัดจำมาน่ะ ฟ้าวเลย งาม พี่น้อง งาม ฟ้าวเลยเด้อ งาม โทรกลับมาหาพ่อใหญ่การด่วนเลย เพราะว่าพ่อใหญ่การอยากจะ โอ้ย มันลงผิดเบอร์ผิดบ่ หรือบอกเบอร์ผิดก็บ่ฮู้นะครับ เพราะว่ามันติดต่อบ่ได้แน่ๆ ข้าวเหนียว ข้าวเหนียว โทรกลับไปแล้วมันติดต่อ ปรากฏว่ามันติดต่อบ่ได้ บ่มีไผรับสายแน่ หรือว่าเบอร์นี้ยังไม่เปิดใช้บริการเนี่ย จั่งซั้น โอ้ โทรกลับมาหาพ่อใหญ่การด่วนเด้อพี่น้องเด้อ เบิ่งดีๆ แล้วนะครับ สำหรับข้าวปลูกที่สั่งจองมาแล้ว หลายคนพี่น้อง หลายคนพร้อมเด้อ หลายคนพร้อม นี่หลังจากที่เอาไปตากมาแล้วเนาะครับเนาะ สองแดด ชุดแรก เก็บเกี่ยวชุดแรกก็มาสีเบิ่งว่าเม็ดข้าวนี่ อันนี้ข้าวแห้งเด้พี่น้องนี่ ข้าวแห้งแล้วนะครับ ตอนนี้ข้าวแห้งแล้ว เบิ่งเม็ดข้าวซะก่อนนี่ แห้งแล้ว ทั้งข้าวเปลือกแล้วก็ข้าวสาร ให้แม่ยายสีให้ อันนี้สีรอบแรกพี่น้องนี่ สีรอบแรก โฮงสีพ่อใหญ่การต้องสีสองรอบเด้ สีสองรอบเนาะ อันนี้ยังบ่ทันได้ขัด ยังบ่ทันได้ขัด ขาวๆ อยู่ อันนี้สีเป็นเม็ดออกมา มันก็ยังปะปนอยู่เนาะ เม็ดข้าว ข้าวเปลือกยังปะปนอยู่ รอบที่สองมันถึงจะขาวงามพี่น้อง สีเที่ยวแรกอยู่ อันนี้สีเที่ยวแรก รอข้าวเปลือกเบิดก็จะเอาแต่ข้าวสารที่มันสีออกมา เอาไปสีครั้งที่สองพี่น้อง มันถึงจะขัดขาวได้ อันนี้ข้าวปลูกพี่น้อง ข้าวปลูกชุดแรกเนาะครับเนาะ ข้าวปลูกชุดแรกที่กำลังจะเอามาใส่โกดังไว้ เอามาใส่โกดังไว้ แต่ว่าก็ยังบ่ทันเบิดอยู่ ข้าวหลามบ่มี ซุมที่ตากไว้ก็มี ยังบ่ทันเบิด นี่มาเบิ่ง อันนี้สีขัดขาวเป็นที่เรียบร้อยแล้วนี่ สีขัดขาวเป็นที่เรียบร้อย เม็ดขาวงามขนาดเลย นี่ โอ้ เม็ดขาวงามพี่น้อง กข.6 ต้นเตี้ย นี่ เม็ดขาวงาม งามอยู่ งามอยู่ นึ่งกินเบิ่ง มัน แล้วก็เดี๋ยวมาเบิ่ง เดี๋ยวจะไปนึ่งกินมื้อนี้เนาะครับเนาะ ว่าเป็นจั่งใด อ้าว อันนี้นึ่งออกมาเรียบร้อยแล้ว เป็นข้าวสุกเรียบร้อยแล้ว โอ้ย เมื่อเช้าตื่นมานี่หอมฮวนๆ แม่ยายเป็นคนนึ่ง โอ้ หอมฮวนๆ เลย กินซิมเบิ่ง จุกเบิ่ง อ่ะ เป็นจั่งใด สัมผัสนิ่ม หอมบ่ หอม มันมีกลิ่นข้าว มันหอมอ่ะ มันก็นุ่ม ข้าวใหม่ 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 กข.6 ต้นเตี้ย ขาว ขาวงาม ขาวเม็ดงาม เป็นเม็ดเด้ ตัวนิ่มเด้ ขาวเม็ดงาม นิ่ม เหนียวนิ่ม เหมือน กข 6 เฮาเลย แต่ว่าข้าวใหม่มันก็จะอ่อนกว่าอยู่ เหนียวนิ่ม อันนี้นึ่งเรียบร้อยแล้ว ข้าวใหม่ หอม กข 6 ต้นเตี้ยนี่ เม็ดข้าว เบิ่งเม็ดข้าว นิ่ม หอม เป็นเม็ดดีเด้ มีกลิ่นหอมดี ข้าวใหม่กลิ่นหอม นิ่มดี หอม หอม หอมข้าวใหม่ หอมดี แซ่บอยู่ แซ่บอยู่ อ่ะ แซ่บอยู่ กินกับลาบงัวก็แซ่บ กินกับลาบงัวแฮ่งแซ่บนะ หอมอยู่ โอ้ เหนียวนิ่ม กข 6 ชัดๆ เลย แต่ว่ามันจะอ่อนกว่าอยู่ เพราะมันน่าจะเป็นข้าวใหม่ มันจะอ่อนกว่า มันนิ่มกว่าข้าว กข 6 อยู่ กข 6 ต้นฉบับปัจจุบันน่ะ ต้นสูงน่ะ อันนี้ กข 6 ต้นเตี้ยน่ะ เม็ดข้าว หอมพี่น้อง หอม หอม เอา สรุปให้เด้อพี่น้องเด้อ นึ่งกินพร้อม อ่ะ นี่ก็ตั้งแต่พุ้นน่ะเนาะ ตั้งแต่เริ่มเก็บเกี่ยวมา แล้วก็เอาไปตาก ตาก แล้วก็เอามาเข้าโฮงสี เอามาเก็บไว้โกดัง เสร็จแล้วก็เอามาสีให้เบิ่ง ยังบ่พอ นึ่งกินให้เบิ่งพร้อมเด้ ก็สรุปก็คือ กข 6 ต้นสูงเฮานี่ ตอนนี้มันเป็นข้าวเก่าเนาะ มันก็เหนียวนิ่มดีอยู่ หวานแซ่บ แต่ว่าข้าวใหม่ กข 6 ต้นเตี้ย มันเป็นข้าวใหม่ สีกินมื้อนี้เป็นมื้อแรก เอาไปวัดนำพี่น้อง สีข้าวใหม่ไปวัดนำ แล้วก็สีกินนำ มันก็หอมอบอวลบ่เนาะ เสร็จแล้วก็พอเฮาเอามากินเบิ่งนี่ มันก็เหนียวนิ่มดี แต่ว่าข้าวใหม่มันก็จะอ่อนกว่าข้าว กข 6 ข้าวเก่าอยู่ แต่ว่ามัน บางคนเพิ่นถาม FC เพิ่นถามว่ามันกินมันแข็งบ่ หรือว่ามันเป็นจั่งใดเม็ดข้าวมัน อันนี้ละกินให้เบิ่งแล้วพี่น้อง ก็คือ กข 6 ต้นเตี้ยเฮานี่ละ สีกินแล้ว นึ่งกินแล้ว มันหอมอบอวลดี หอม มันเหนียวนิ่มดี เหมือน กข 6 เฮานี่แหละพี่น้อง เออ เหมือน กข 6 เฮาหมดเลยทุกอย่างเลย เออ การนึ่งกินเนาะครับเนาะ การนึ่งกินคือกันหมดเลย ก็สรุปให้เบิ่งแล้วเนาะครับเนาะ เอ้า สำหรับผู้ที่สั่งจอง FC ที่เพิ่น ที่สั่งจองเข้ามา ก็คือด่วนเลยเด้อพี่น้องเด้อ ด่วนเลย ให้โทรแจ้งเข้ามาด่วนเลย โทรกลับมาหาพ่อใหญ่การด่วนเด้อ เพราะว่าติดต่อมื้อเช้านี่ พ่อใหญ่การติดต่อบ่ได้เลยน่ะนะ เออ บ่แม่นหยังดอก พ่อใหญ่การจะส่งข้าวให้นะ จะโทรเช็คยืนยันว่าแม่นเบอร์โทรบ่ แม่นที่อยู่บ่น่ะนะ โทรเช็คยืนยัน เพราะว่าวันจันทร์นี่ขนส่งมันจะมาเอาข้าวแล้ว พ่อใหญ่การจะแพ็คส่งมื้อนี้เนาะครับเนาะ จะแพ็คมื้อนี้ เป็นวันเสาร์ วันอาทิตย์ก็จะเอาป้ายติด เสร็จแล้ววันจันทร์ก็จะเอิ้นขนส่งมาเอาน่ะนะ ขนส่งมาเอาเนาะครับเนาะ ข้าวที่ ข้าวปลูก พันธุ์ข้าวปลูก กข 6 ต้นเตี้ย ที่สั่งจองไว้เนี่ย พ่อใหญ่การก็เลยเริ่มส่งไปเรื่อยๆ เรื่อยๆ จนเบิดนั่นล่ะพี่น้อง จนเบิดนั่นแหละ สำหรับผู้ที่โอนมัดจำมาแล้ว แล้วก็ผู้ที่โอนมาให้แล้วเนาะครับเนาะ เรื่องพันธุ์ข้าวเนี่ย พ่อใหญ่การก็เลยเริ่มส่งเด้อพี่น้องเด้อ แจ้ง FC สู่ผู้สู่คนทราบ รบกวน FC ผู้มีพระคุณทุกท่าน เออ โทรกลับมาหาพ่อใหญ่การด่วนเลยเด้อพี่น้องเด้อ 065-271-9722 เบอร์โทรพ่อใหญ่การ 065-271-9722 พี่น้อง เบอร์โทรพ่อใหญ่การเด้อ รบกวนแหน่ เพราะว่าพ่อใหญ่การติดต่อไปแล้ว โทรไปแล้ว มันบ่สามารถติดต่อได้น่ะนะ ก็เลยกังวลว่าย้านจะบ่ได้ข้าวปลูกบัดนี้ ส่งไปแล้วย้านมันผิดน่ะนะ มันจะตีกลับมา มันจะเสียค่าขนส่งฟรีอีกบัดนี้ เนาะครับเนาะ อ่ะ คลิปหน้าพ้อกันใหม่พี่น้อง ไผสนใจพันธุ์ข้าวปลูกก็ยังโทรสั่งจองได้เด้อพี่น้องเด้อ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ